내 이름으로 일컫는 내 백성이 내 이름으로 일컫는 내 백성이 그들의 악한 길에서 떠나 스스로 맞추고 기도하여 스스로 맞추고 기도하여 내 얼굴을 찾으면 내 얼굴을 찾으면 내가 하늘에서 듣고 하늘에서 듣고 우리의 죄를 사하고 그들의 땅을 고칠지라 할렐루야 하나님 아버지 감사를 드립니다 하나님의 크신 뜻이 계셔서 하나님 아버지께서 예비하고 작정하신 오늘 이 밤에 하나님의 부르신 모든 영혼들이 나와왔습니다 주여 우리를 도와주시옵소서 하나님 저희들을 사랑하여 주시옵소서 오늘 하늘에 예비하신 복으로 풍성히 부어주시길 꾸나옵나이다 우리가 이전에 만나버리지 못했던 하나님의 그 깊은 신령한 지혜의 말씀을 듣게 하시고 신령한 노래의 말씀을 듣게 하시고 우리 모두가 회개하고 새롭게 되는 밤이 되게 하여 주시옵소서 오늘 이 도서에 있는 모든 심령들이 모든 교회들이 특별히 우리 한인 사회에 위해 하나님의 신령한 노래를 부어주시고 축복해 주시옵소서 오늘 특별히 예배의 자리에 나온 우리 모든 한 분 한 분들을 주님 축복해 주시길 꾸나옵나이다 오늘 이 한 시간에 우리 예배를 받아 주시옵소서 하나님 영광 받아 주시옵소서 무엇보다도 우리가 갈급하여 나와사오니 우리가 진리의 말씀이 갈급하여 나와사오니 하늘 문을 크게 여시고 성령과 성령의 진리의 말씀을 우리에게 허락하여 주시옵소서 우리 예수님의 이름으로 그리 기원 드려옵나이다